إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. السلام عليكم ورحمة الله وبركاته. ލުޣަތުލް ޤުރުއާނުގެ ހަތްވަނަ ކުލާހަށް ހުރިހާ ދަރިވަރުން ވެސް މަރްޙަބާ. މިރޭ އަހަރުމެން ކިޔަވާނީ ސޫރަތުލް ބަޤަރާގެ 18، 19 އަދި 20 ވަނަ އާޔަތް. أعوذ بالله من الشيطان الرجيم. صم بكم عمي فهم لا يرجعون. أو كصيب من السماء فيه ظلمات ورعد وبرق يجعلون أصابعهم في آذانهم من الصواعق حذر الموت والله محيط بالكافرين. يكاد البرق يخطف أبصارهم كلما أضاء لهم مشوا فيه وإذا أظلم عليهم قاموا ولو شاء الله لذهب بسمعهم وأبصارهم إن الله على كل شيء قدير. މިރޭވެސް އަހަރުމެން މި ފިލާވަޅަށް ދިއުމުގެ ކުރިން ޤަވާޢިދުގެ ބައި ކުޑަކޮށް ކިޔާލާނަން. ޢަރަބި ބަސް ބެހިގެން ދާ ގޮތް. ފުރަތަމަ ކަލިމަ، ޢަރަބި ބަހުގެ ކަލިމަ ނުވަތަ ޢަރަބި ބަސް ބެހިގެން މި ދަނީ ތިން ބަޔަކަށް. އެއީ الاسم، الفعل، އަދި الحرف. މި ތިން ބަޔަށް މި ޢަރަބި ބަސް ބެހިގެން ދަނީ. އެ ކަލިމަ ބެހިގެން ދާ ތިން ބަޔަކީ މީ. ދެން އަހަރެން މި ކުރީރޭގެސް ކިޔާފަ އޮންނާނެ الاسم ބެހިގެން ދާ ބައިތައް. އެއީ الجامد، المصدر، المشتق. الجامد އަކީ އެއްވެސް އެއްޗަކުން އުފެދިފަ ނުވާ، އަދި އެއިން އެއްވެސް އެއްޗެއް ނުއުފެދޭ ކޮންމެ އިސްމަކަށް މި ކިޔަނީ ޢަރަބި ބަހުގަ اسم جامد. އެއީ ޖާމިދަކީ. ދެން މި އިންނަނީ މަޞްދަރު. އެއީ އެއްވެސް ލަފްޒަކުން އުފެދިފަ ނުވާ، އެހެނަސް އެއިން އެހެން ލަފްޒުތައް އުފެދޭ ކޮންމެ އިސްމަކަށް މި ކިޔަނީ المصدر. ދެން މި އިންނަނީ المشتق. އަލްމުޝްތަޤަކީ މަޞްދަރުން ނިކުންނަ ނުވަތަ ހެދޭ ކޮންމެ އިސްމަކަށް މި ކިޔަނީ المشتق. އެއީ އެ ތިން ބަޔަކީ. ދެން ޖާމިދުގެ މިސާލަކީ، މިސާލަކަށް رجل، އެއީ ޖާމިދެއް. އެއީ އެއްވެސް އެއްޗަކުން ނިކުމެފައިން އިސްމެއް ނޫން. އަދި އެއިން އެއްވެސް އިސްމެއްވެސް ނުނިކުންނާނެ. ހަމަ އެގޮތަށް މަޞްދަރުގެ މިސާލަކީ، މިސާލަކަށް ضرب، އެއީ ޖެހުން. ދިވެހިބަހުން އެ ތަރުޖަމާ ކުރާ އަހަރުމެން ކިޔާނެ ޖެހުން. އޭގެން ނިކުމެފަ އިންނަ އެއްޗަށް ضارب. އޭގެން ނިކުންނަ އެއްޗަކީ ضارب، އެވާނީ މުޝްތަޤަށް. ހަމަ އެގޮތަށް ضرب ނިކުންނަ އެހެން އިސްމެއް އެއީ مضروب. އެއީ ޖެހިފަވާ މީހާ. މަޟްރޫބް ވާނީ މުޝްތަޤަށް. އެމަ އެއީ ޢަރަބި ބަހުގަ އިސްމު މި ބެހިގެން ދާ ތިން ބަޔަކީ. ދެން ހުރިހާ ކުދިން ވެސް މި ބައިތައް ހަމަ ނޯޓު ކޮށްލުން ވަރަށް މުހިއްމު. އޭރުން ދަސްކުރަން ފަސޭހަ އަދި ކުލާހުން ބޭރުގަވެސް ކިޔާ ހެދޭނެ. ދެން މި އަނެއްކާވެސް އަހަރުމެން ދެން ކީ ބަޔަކީ ޟަމީރު. މިހާރު ހުރިހާ ކުދިންނަށް އިނގޭނެ ޟަމީރުގެ މުހިއްމުކަން، އެއްޗެއްގެ މާނަ ނުވަތަ ތަރުޖަމާއެއް ކުރަމުންދާއިރު ޢަރަބި ބަހުގަ ޟަމީރަކީ ކިހާ މުހިއްމު އެއްޗެއްކަން. އެމެގެ ޟަމީރު އަނެއްކާވެސް އަހަރުމެން ހަމަ ތަކުރާރު ކޮށްލާނަން. ކުރިއެކޭ ހަމަ އެއްގޮތަށް ޓޭބަލްގެ ކުޑަ ކުދިންނަށް ފަސޭހަކަށް މިނަނީ ކުޑަކޮށް ބަދަލެއް ގެނެސް، އެހެނަސް ހަމަ ކުރީގެ ޓޭބަލް ހަމަ މީ. ފުރަތަމަ ޟަމީރު މި ބެހެނީ ޣާއިބަށާ މުޚާޠަބަށް. މުތަކައްލިމް. ދެން މި އެމަ ޟަމީރު ފުރަތަމަ ބައިގަ މިދަނީ ޣާއިބް، މުޚާޠަބް އަދި މުތަކައްލިމް. މި ތިން ބައި މި އިންނަނީ. ވާހަކަ ދައްކާ މީހާގެ ނުވަތަ ދެކެވޭ މީހާ ނުވަތަ ނުދެކެވޭ މީހާ. އެއީ މި ތިން ބަޔަކީ. އެމަ ޣާއިބު މިހެން އިނަސް ކުރީގަ ބުނި ފަދައިން ޣާއިބު މިހެން އިނަސް އޭގެ މާނައީ ކޮންމެ ޣާއިބުގެ ހުރުމެއް ނޫން. އޭނަ އެތާގައި ހުރެދާނެ ކަމަށް އޭނައަކީ މުޚާޠަބު ކުރެވޭ މީހެއް ނޫން. އެމަ އެއީ ފުރަތަމަ ޟަމީރުތައް ބެހިގެން މިދާ ތިން ބަޔަކީ. ދެން މި އިންނަނީ އަނެއްކާ ޣާއިބުވެސް މި ބެހެނީ މުޛައްކަރާ މުއައްނަސަށް. ދެން އަނެއްކާ މުޚާޠަބުވެސް މި ބެހެނީ މުޛައްކަރާ މުއައްނަސަށް. އަދި މުތަކައްލިމުވެސް ހަމަ މުޛައްކަރާ މުއައްނަސް މީގެސް އިނދޭ. ދެން މި ކިޔާލަނީ އަހަރުމެން އެ ޟަމީރުތައް هو، هما، هم. އެއީ އޭނަ، އެ ދެމީހުން، އެ ބައިވަރު މި މުޛައްކަރު. ދެން މި އިންނަނީ އެ އަންހެނާ، هي، هما، هن. އެ އަންހެނާ، އެ ދެ އަންހެނުން، އެ ބައިވަރު އަންހެނުން. މިހާރު ބައެއް ކުދިން ޓެސްޓުގަސް މިހާރު ވާގޮތަކީ هما އޭ ބުނީމަ މި އިންނަ ޖަހާފަ މި މުޘައްނާ މުޛައްކަރު ޣާއިބު. އެހެންވެއްޖެ މުއައްނަސެއް ނާދެއްނު. އެހެންވީމަ މުއައްނަސް ނާންނަންޏާ އަސްލު ހަގީގަތުގައި އޭގެ ފުރިހަމައެއް ނުވާނެ. އެހެންވީމަ ހުމާގެ އަސްލު އޭގެ ޞީޣާ ބުނަންޏާ ބުނަން ޖެހޭނެ މި ޣާއިބު، މި މުޘައްނާ ޣާއިބު އެތެރެ ލާންޖެހޭނެ މުޛައްކަރާ މުއައްނަސް. އެ ދޭތި އެއްގޮތަށް އިންނާތީ. ދެން މި ނިމުނީ މި ހިސާބުން ފެށިގެން މި ޣާއިބުގެ ބައި. އެއީ ޣާއިބުގެ މުޛައްކަރު، ޣާއިބުގެ މުއައްނަސް. ދެން މި އިންނަނީ މުޚާޠަބު އަނެއްކާވެސް ފެށިފަ. މުޚާޠަބުގެ ފުރަތަމަ މި މުޛައްކަރު. أنت، أنتما، أنتم. އެކެއް، އެ ފިރިހެނެއް ކުރިމަތީ ހުންނަ މުޚާޠަބު ކުރެވޭ ދެމީހުން އަދި ބައިވަރު. ދެން ހަމަ އެގޮތަށް މި أنتِ، އެއް އަންހެނެއް، أنتما ހަމަ އެއްކަލަ ގޮތަށް هما މިއިން ގޮތަށް މިތާގެ މުޚާޠަބުގަސް މިއިނީ أنتما. މިއިނީ މުޛައްކަރާ މުއައްނަސް އެއްގޮތަކަށް. އެހެންވީމަ އެކަން ފާހަގަކުރަން ޖެހޭނެ ތަރުޖަމާކޮށް ނުވަތަ އަހަރުމެން ކިޔާދޭއިރުގަ ނުވަތަ އެއްޗެއްގަ ލިޔާއިރުވެސް أنتن ބައިވަރު އަންހެންވެރިން ކުރިމަތީގަ. ދެން މީގަ އަދި ފާހަގަކޮށްލަން އަހަރުމެން މިސާލަކަށް ކުރިމަތީގަ ހުންނަ އަންހެން މީހާއެއް ނުވަތަ ފިރިހެން މީހާ އެހެން ކިޔަސް ނުވަތަ ޣާއިބުގަ އެހެން ކިޔަސް މި ޢަރަބި ބަހުގަ މީހުންނަށް އެކަންޏެއް ނޫން މި ޟަމީރުތައް ބޭނުން ކުރާނީކީ. އެކަން ހަނދާންކޮށްލާ ބައިންދާތި އާންމުކޮށް އަހަރުމެން ކިޔާއިރު އެހެން ކިޔަސް އެއީ ދިވެހި ބަހުގަ އެގޮތަށް ބޭނުން ނުކުރެވޭ އާންމުކޮށް. އެހެންވީމަ އެހެނަސް ޢަރަބި ބަހުގަ މުޚާޠަބު ކުރެވޭނެ މިސާލަކަށް އަންހެން އެއްޗެއްސަށް އަންހެންކޮށް، ފިރިހެން އެއްޗެއްސަށް ފިރިހެންކޮށް. އެއީ އެ އެއްޗެއްގެ މިސާލަކަށް ކަލިމަ އިންނަ ގޮތަކުން ޢަރަބި ބަހުގަ މިސާލަކަށް ކުރީގަވެސް ބުނީމެއްނު ޖަހަންނަމެއް ކިޔާ ހުރިހާ ނަންތަކަކީ، ނަރަކައެއް ކިޔާ ހުރިހާ ނަންތަކަކީ ޢަރަބި ބަހުގަ މުއައްނަސް އެއްޗެއް. އެއީ އޭގެ ފަހަތުގަ ތާއެއް އިނަސް ނެތަސް، ޔާއެއް އިނަސް، ދެން ޔާ އާންމުކޮށް އިންނަންޏާ މުއައްނަސް ވާން ނުވަތަ ހަމަ އަލިފެއްގެ ފަހަތުގަ ހަމްޒާއެއް އިނަސް ނެތަސް، އެ ހަމަ ހުރިހާ ނަންތަކެއް އިންނާނެ މުއައްނަސްކޮށް. އަދި ހަމަ އެގޮތަށް އަންހެންކޮށް ބޭނުންކުރާނެ އިންސާނާގެ ގުނަވަންތަކުގެ ތެރެއިން ދެ ގުނަވަން ހަމަވާ ހުރިހާ އެއްޗަކީވެސް އަންހެންކޮށް ޢަރަބި ބަހުގަ ބޭނުންކުރާނެ. މިސާލަކަށް ޔަދު، އަތް، ޔަދުގެ ތާއެއް ނެތެއްނު. އެކަމަކު އޭތި ޢަރަބި ބަހުގަ ބޭނުންކުރާނެ އަންހެންކޮށް. އެހެން އެކަހަލަ ބައެއް ގަވާއިދުތައް ހުންނާނެ އަހަރުން އިންޝާﷲ ފަހުން ކުރިއަށް އޮތްތާ ކިޔަވާނެ. أنا، މިއިނީ މުތަކައްލިމަށް ފެށިފައި، أنا ޔާ نحن. أنا މި ބޭނުންކުރަނީ މުފްރަދު، އެއީ ވާޙިދު. މުފްރަދު ކިޔަސް މައްސަލައެއް ނެތް، ވާޙިދު ކިޔަސް މައްސަލައެއް ނެތް. ވާޙިދު މުޛައްކަރު މުއައްނަސް. ހަމަ އެހެން ލިޔަން ޖެހޭނެ، އެހެން ނޫނީ މީގެ މާނަ ފުރިހަމައެއް ނުވާނެ. أنا މީގެ އިންނާނެ މުތަކައްލިމް މުޛައްކަރު މުއައްނަސް އިންނަން ޖެހޭނެ. އެހެން ނޫނީ އެއްކަ މާނަ ފުރިހަމަވެގެނެއް ނުދާނެ. އެންމެ نحن، ނަޙްނުގެ ދެއަށްވުރެ ގިނަވާނެ. އެ ނަޙްނުގެ މާނަ ގޮތަކީ މުޛައްކަރާ މުއައްނަސް ވެސް އިންނާނެ. އަދި އޭގެ އިތުރުން މީގެ އިންނާނެ މި މުޘައްނާ ވެސް. މުޘައްނާ ޖަމުޢު ދޭތިވެސް އިންނާނެ. އެ ވާހަކަ ވެސް ފާހަގަކޮށްލަން ޖެހޭނެ އަހަރުމެން. މީ އަހަރުމެން ސުވާލަކަށް ޖަވާބު ދޭއިރު ނޫނިއްޔާމު މި މާނަތައް ކިޔަމުންދާއިރު އަހަރުމެން އެބައި ފާހަގަކޮށްލަން ޖެހޭ. މިރޭގެ އަހަރުމެންގެ ތަރުޖަމާގެ އަހަރުމެން ކުރިއަށްދާނަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، صُمٌّ بُكْمٌ عُمْيٌ فَهُمْ لَا يَرْجِعُونَ. صُمٌّ މި ކިޔަނީ ބީރު މީހުން. މި ބައިވަރު ޖަމުޢު މުޛައްކަރުގެ. މީގެ އަސްލު މުފްރަދަކީ މީ ޖަމުޢު. ދެން މީގެ މި ޖަމުޢު އެހެންމެ ޖަހާލާނަންގެ. މީގެ މުފްރަދަކީ އަޞައްމު. އަޞައްމަކީ އެކަކު، ބީރު އެކަކު. އޭގެ ބައިވަރު މީހުންނަކީ ބީރު މީހުން، މީ ޞުއްމު. ބުކުމުންނަކީ މަންމަން. މަންމަން މީސް ހަމަ މީ ޖަމުޢެއް. މީގެ މުފްރަދަކީ އަބުކަމް. އަބުކަމް މީގެ މުފްރަދަކީ. ދެން މިއިންނަނީ ޢުއްމިޔުން. ޢުއްމިޔުންނަކީ މި ފަން، ލޯފަން ނުވަތަ ކަނު މީހުން. މިވެސް ހަމަ މި ޖަމުޢެއް. މީގެ މުފްރަދަކީ އަޢްމާ. އަޢްމާ. މި ބައިތައް އިންނަ ގޮތަކީ ޢަރަބި ބަހުގަ މި ބައެއްފަހަރު މި އަދި ކުރިން އަހަރު ފަހުން އިންޝާﷲ ކުރިން އޮތްތާގަ އަހަރުމެން ޤަވާޢިދު ކިޔަވަމުން ދާއިރު އެނގޭނެ މިހާރު މި ޖަމުޢުތައް ހުންނާނެ ވަރަށް ފާޑު ފާޑަށް ޢަރަބި ބަހުގަ. ބައެއްފަހަރު މިސާލަކަށް ވަރަށް ޤަވާޢިދަށް ފެތޭ ގޮތަށް ހުންނަ ޖަމުޢުތަކެއް ހުންނާނެ. ޖަމުޢު ސާލިމާ، ޖަމުޢު ތަކްސީރާ، މިހެން ގޮސް ހުންނާނެ ޖަމުޢުތައް ބެހިގެން ދާނެ. އޭގެ ޖަމުޢުތަކުގެ ތެރެއިން ބައެއް މި މިހާރު މިވެސް މި ވައްތަރެއް އެއީ. މީގެ ހުރިހާ ތިކުދިން ހުރިހާ ކުދިން ވެސް ފެންނާނެ. އަޞައްމު، އަބުކަމް، އަޢްމާ. މީނީ އެއް ވަޒަނަކަށް މީގެ މުފްރަދުތައް އައިސް. އެހެންވެގެން މީގެ ޖަމުޢުތައް ވެސް މިހިރީ ޞުއްމުން، ބުކްމުން، ޢުއްމިޔުން. ހަމަ އެގޮތަކަށް ނުދާ މިތާގައި ވެސް މި ފުރަތަމަ ޞުއްމުންގެ ވެސް މި ޞުއްމުން. ތަޝްދީދަކީ ދެ އަކުރު. އެހެންވާނެ. އެހެންވީމަ އެވެސް ހަމަ ވޭނެ ގޮތަށް ހަމަ. އެއީ ޢަރަބި ބަހުގެ ޤަވާޢިދެއްގެ ދަށުން، ޤަވާޢިދެއްގެ ދަށުން ޖަމުޢު ހެދޭ ގޮތެއް. އެހެންވީމަ އެބައި އަހަރުމެން އިންޝާﷲ ކުރިއަށް އޮތްތާ ކިޔަވާނަން. ޞުއްމުންނަކީ ބީރު މީހުން، ބީރު މީހުން ބައިވަރު. ބުކުމުން މަންމަން މީހުން. ޢުމްޔުން ކަނު މީހުން. އެވެރިންނަކީ އެފަދަ ބައެކޭ. ފަހުމް ފަހެ އެވެރިން. ފަހެ އެވެރިން. ލާގަ އަހަރުމެން މި ޖަހަނީ ނޫން. އެ ނަފީ އަސް އެންނާތީ. لا يرجعون. ރުޖޫޢަ. ރުޖޫޢަ ވަނީ. ނުވަތަ ވާނެ. ދެގެ ވެސް ރަނގަޅު. އެކަމަކު މި އެއްކެއް ލާ އައީމަ ވަނީ لا يرجعون. އެމީހުން ރުޖޫޢަ ނުވާނެ. އެނބުރި ނާންނާނެ. ރުޖޫޢަ ނުވާނެ، އެނބުރި ނާންނާނެ. އެހެންވީމަ އެއީ މި އާޔަތުގެ ކަލިމަތައް. ފުރަތަމަ ކަލިމައަކީ ޞުއްމުން، ބީރު ބައެކޭ އެއީ. ބީރު މީހުން އަހަރުމެން މި ޖެހޭ އެއްކެ ވަކި ލަފްޒުތައް ކިޔާއިރަކަށް މީގެ ތަރުޖަމާ އަހަރުމެން ކިޔަންޖެހެނީ. އެއީ ބީރު ބައެކޭ. އަދި މަންމަން ވެސް ބައެކޭ. އަދި ލޯ ކަނު ވެސް ބައެކޭ. ފަހެ، ފަހުމް، ފަހެ، لا يرجعون. އެވެރިން އެނބުރި ނާންނާނެ. ޞުއްމުން ބީރު ބައެކޭ. މީ ޖަމުޢެއް. މީގެ މުފްރަދަކީ އަޞައްމު. ބުކްމުން މަންމަން މީހުން. އެވެސް ހަމަ ޖަމުޢެއް. އޭގެ މުފްރަދަކީ އަބުކަމް. ޢުމްޔުން އެއީ ކަނު މީހުން. އޭގެ ޖަމުޢަކީ އަޢްމާ. ފަހުމް ފަހެ އެވެރިން، ފަހެ އެބައިމީހުން. لا يرجعون އެނބުރި ނާންނާނެ. މީގެ ޖުމްލަގެ މާނަ ބަލާއިރުގަ، ޞުއްމުން ބީރު، އެވެރިންނަކީ، މި ބައެއްގެ ވާހަކަ ދައްކަމުން ދާއިރު، ކުރީގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަމުން މި އަންނަނީ، ބައެއްގެ ވާހަކަތައް ދައްކަމުން. ހަމަ އެވެރިންގެ ވާހަކަ މި އަންނަނީ، ޞުއްމުން އެވެރިންނަކީ ބީރު ބައެކޭ، ބުކުމުން އަދި މަންމަން ބައެކޭ، ޢުމްޔުން އަދި ކަނުވެސް ބައެކޭ. ފަހުމް ފަހެ އެވެރިން لا يرجعون އެނބުރި ނާންނާނެ. ފަހެ އެވެރިން އެނބުރި ނާންނާނެ، ޙައްޤަށް ރުޖޫޢައެއް ނުވާނެ. އެއީ މި އާޔަތުގެ މާނަޔަކީ. ދެން މިއިންނަނީ ނުވަވަނަ އާޔަތް. أو كصيب من السماء فيه ظلمات ورعد وبرق يجعلون أصابعهم في آذانهم من الصواعق حذر الموت والله محيط بالكافرين. أو ނުވަތަ، ކަ، ކަ އަހަރުމެން ކުރީވެސް ކިޔަމުންދާ ކައަކީ ފަދައިން، ފަދަ. ޞައްޔިބް މިކިޔަނީ ވިއްސާރަ ވިލާގަނޑު. ވިއްސާރަ ވިލާ. ޞައްޔިބަކީ ވިއްސާރަ ވިލާ. މިން އަހަރުމެން ޖަހާލާނީ އިން، އެއިން އެއްޗަކުން އެގޮތަށް އާންމުކޮށް ބޭނުން ކުރާނީ. އެ މިތާގަ މިއިނީ ސަމާ، އުޑުން، އެމަ އިންނެއް ނުވޭ ދޯ. އެ އުޑުން އަންނަ މި ވިއްސާރަ ވިލާގަނޑެއް. އެމަ މިތާގަ އަހަރުމެން މިންގަ މި ޖެހީ އިން، އެއިން. އައްސަމާއި، އެއީ އުޑު. އެމަ އައްސަމާއަކީ އުޑު. މިތާގަ މީނަ އައިސް މީގެ ކުރީގަ މިން އައުމުގެ ސަބަބުން ޙަރުފު ޖައްރެއް މީނީ އިސްމެއްގެ ކުރިއަށް އައިސް. އެހެންވެގެން މީނީ އި އައިސް. އެމަ އަހަރުމެން މިތާގަ މި ވަކިން މިހެން އޮތަސް އަހަރުމެން އެނގޭތާ މީގެ އިތުރު ކަންކަމެއް އެބަ އުޅޭކަން. މިސާލަކަށް ސަމާއު އެއް ނޫނެއް ނުއިންނާނެ. ޢަރަބި ބަހުގަ ކަލިމައެއް ވަކިން އޮންނައިރު ޖެހޭނެ އަބަދުވެސް އުބުފިލި. އޭގެން އިބިފިއްޔެއް ނުވަތަ އަބަފިއްޔެއް އައިސް އޭގެ މާނައަކީ އެހެން ކޮންމެސް ކަލިމައަކާ ގުޅިގެން ކަންތައްތަކެއް އެބަވޭ. އެހެންމަ ސަމާ އުޑު، ފީހި. ފީއަކީ ހަމަ އަހަރުން ކުރިޔަސް ކިޔޭހެން ގާ، އޭގެ އެތެރޭގަ ނުވަތަ އޭގަ. ދެން މި ހާ، މި ޟަމީރެއް މީނީ އެއްކެ ހުވަ ޟަމީރު މީ. އެ. އެމަ ފީ، މީގެ ފަހަތަށް ހާ ގުޅުވާލީމަ، ހުވަ ގުޅުވާލީމަ މިވަނީ ކޯއްޗަކަށް؟ ފީހި. އެ ފީއަކީ އަސްލު ފާޔަކާ ޔާޔަކާ. އެހެންނޫން މީނީ ފާފެއް މީނީ ޔާއެއް. އެ މިހެން ގުޅުވާލާ ހާޔާ ގުޅޭއިރުގަ ޢަރަބި ބަހުގެ ޤަވާޢިދުގަ މި އިންނަނީ އެއްކެ ހުވަ އޭގެ ވާވު ވެއްޓޭނެ. ދެން މިވަނީ ފީހިއަށް. ظلمات، އަނދިރިތައް. ظلمةގެ ޖަމުޢު މި ظلمات، އަނދިރިތައް. ورعد، ވާވަކީ އަދި ރަޢުދުންނަކީ ގުގުރި. ރަޢުދު މި ކިޔަނީ ގުގުރިއަށް. އަނެއްކާވެސް މީނީ ވާވެއް އަދި ބަރުޤު. ބަރުޤަކީ ވިދުވަރު. އަނެއްކާވެސް އަހަރުމެން ކިޔާލަން މީގެ ކަލިމަތަކަށް. އައު ނުވަތަ ކަޞައްޔިބް، ވިއްސާރަ ވިލާގަނޑެއް ފަދައިން. މީނީ ކައެކޭ މީނީ މިސާލުގެ މާނައިގަ އައިސް. މިސާލަކަށް ވިއްސާރަ ވިލާގަނޑެކޭ އެއްފަދައިން. މިންނަކީ އިން، އައްސަމާ އުޑުން. އުޑުން އަންނަ ވިއްސާރަ ވިލާގަނޑެއް ފަދައިން. ފީހި، މި ހާ ޟަމީރު މިދަނީ، މި ޞައްޔިބަށް މިދަނީ. އޭގަ، އެ ވިލާގަނޑުގަ ظلمات، އަނދިރިތައް ވެޔޭ. ورعد، އަދި ގުގުރި. އޭގަ އަދި އަނދިރި އެކަންޏެއް ނޫން، ގުގުރި ވެސް ވޭ. ވަ އަދި ބަރުޤް، އަދި ވިދުވަރު ވެސް ވޭ. ވިދުވަރު ވެސް އޭގަ ވޭ. ވިދާ ގުގުރޭ އަހަރުމެން ކިޔަނީ ދޯ؟ އެންމެ އޭގެ ތެރެއިން ފުރަތަމަ ބަސް މާގެންނާ މީނީ ގުގުރި، ދެން މިންނަނީ ވިދުވަރު. އަދި ސިފަ ކިޔަނަ، أو كصيب من السماء. ނޫނީ ވިއްސާރަ ވިލާގަނޑެއް ފަދައިން، من السماء، އުޑުން އަންނަ، فيه ظلمات، އޭގަ ވޭ އަނދިރިތައް. ورعد وبرق، އަދި ގުގުރިޔާ އަދި ވިދުވަރު. ހަމަ ހުރިހާ ކުދިން ނޯޓު ކޮށްލާ. يجعلون، އަޅައޭ ނުވަތަ ލައޭ، އެ މާނަގަ ސަނާ މިތާގަ އަންނާނެ އެޅުމުގެ މާނަގަ. މިސާލަކަށް يجعلون، އެވެރިން، މީ އެއްކެ ހުވަ ޟަމީރު މީ. ހުމް އިނގޭ. ހުމް ޟަމީރު މީ. މިހެން ޖަހާލާ ޖަނާ އަހަރުމެން އެނގޭނެ މިހާރު ހުމްގެ މާނައަކީ އެވެރިންކަން. އެވެރިން އަޅައޭ ނުވަތަ ލައޭ. أصابعهم. އިނގިލިތައް އެވެރިންގެ. މީ އުޞްބުޢުންގެ ޖަމުޢުގެ. ތާއިނެއް އިންނާނެ. އުޞްބުޢު، އުޞްބުޢުގެ ޖަމުޢަކީ އަޞާބިޢު. އެއް އިނގިލި، އަޞާބިޢު، އިނގިލިތައް. أصابعهم، އެވެރިންގެ އިނގިލިތައް. އަޅައޭ އެވެރިންގެ އިނގިލިތައް. ފީ މީނީ ގާ ނުވަތަ އެތެރޭގަ، އެ މާނާގަ މިތާގަ މީނީ ގާގެ މާނާގަ. آذانهم. ކަންފަތްތައް އަނެއްކާވެސް ހަމަ މީސް ހަމަ އެވެރިންގެ. އެއީ ހުމް އައީމަ އެވެރިންގެ މި ޖަހަނީ. އާޛާން އެއިގެ މުފްރަދަކީ އުޛުނުން. އުޛުނުންގެ ޖަމުޢަކީ ކޮބާ؟ އާޛާން. އެވެރިންގެ ކަންފަތްތަކުގެ ތެރޭގަ ނުވަތަ ކަންފަތްތަކުގެ މަތީގަ އިނގިލި އަޅައި. މިން އިން އަހަރުމެން ޖަހާލާނަން. ޞަވާޢިޤު. ޞަވާޢިޤަކީ އަޑުފައްގަނޑާ އެއްކޮށް އަންނަ މި ހޮނު. މި ދެ ތަން މި ޖަހަންޖެހެނީ އަސްލު މި ދެ މާނަވެސް އެކުލެވިގެން ޞަވާޢިޤު މި އަންނަނީ. އޭރު ހޮނު އެޅުމޭ މި ކިޔަނީ އަހަރުމެން މި ތަންތަން ރޯވާ ގޮތްތައް. އޭގެން ކޮންމެހެން ލާޒިމެއް ނުކުރޭނު މި އަޑު އައުމެއް. އެކަމަކު މިތާ ޞަވާޢިޤު މައުސޫމާތައް ބޭނުން ކުރާ މީހުން އަޑާ އެއްކޮށް އެ އަންނަ މި އަޑާ އެއްކޮށް އަންނަ ހޮނު. ޙަޛަރަ ބިރުން. ބިރުން. މައުތު މަރަށް. ޙަޛަރަ އަންނާނެ ބައެއް ފަހަރު އެހެން މާނަތަކެއްގަ ވެސް. އެކަމަކު މިތާގަ ބޭނުން ކުރައްވާ މައުސޫމާތައް މި ބިރުން އެ މާނައިގަ މަރަށް ބިރުން. ޙަދީޘް އެއްފަހަރު ކިޔާލާނެ. يجعلون އެވެރިން އެބައިމީހުން އަޅައޭ ނުވަތަ ލައޭ، أصابعهم އެވެރިންގެ އިނގިލިތައް، في ތެރެއަށް، آذانهم އެވެރިންގެ ކަންފަތްތަކުގެ ތެރެއިން. އޭގެ މާނަ އެތެރެއަށް ލާ ވާހަކައެއް ނޫން. ދިވެހިބަހުން ރީއްޗަށް ތަރުޖަމާ ކުރަންޏާ އަހަރުން ކިޔާނެ އެވެރިންގެ ކަންފަތްތަކުގެ މަތީގަ އަޅައޭ. މަތީގަ ތާސް އެޅޭނެ އިނގިލިތައް. من الصواعق އަޑުފައްގަނޑާ އެއްކޮށް އަންނަ ހޮނު އޭގެން، حذر الموت މަރަށް ބިރުން. އެއީ މިތާގެ މި އާޔަތުގެ މި ވަކި ލަފުޒުތައް. އެހެން މި އެއްކޮށް ކިޔާލާއިރުގަ މާނަ މި އަންނަނީ މިހާރު ކުރީގަ އަހަރުމެން އަނެއް މި ކުރީ ބައިގަ ނިމިފަ އިންނާނީ وبرق މި ހިސާބަށް. يجعلون މިހާރު ކުރީގަ މިވާ ކަންތައްތައް ވަމުން ދިޔައީމަ، يجعلون އެވެރިން ލައޭ ނުވަތަ އަޅައޭ، أصابعهم އެވެރިންގެ އިނގިލިތައް، في آذانهم އެވެރިންގެ ކަންފަތްތަކުގެ މަތީގަ. من الصواعق އަޑުފައްގަނޑާ އެއްކޮށް އަންނަ ހޮނު އޭގެން، حذر الموت މަރުން ސަލާމަތްވުމަށްޓަކާ. މަރުން ސަލާމަތްވުމަށްޓަކާ މަރަށް ބިރުން އެމީހުން މި ކުރާ ކަމަކީ މި ހޮނު އައީމަ ގަދަ އަޑުފައްގަނޑާ އެއްކޮށް އެމީހުން މި ކުރާ ކަމަކީ އެމީހުންގެ ކަންފަތްތަކުގެ މަތީގަ މި އަޅަނީ އިނގިލިތައް އެމީހުންގެ. އެންމެ ހުރިހާ ކުދިން ލިޔެލާ އަނެއްކާވެސް. والله، މިނި ވާވު މިތާގަ މިނި އަދި އެ މާނައިގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، والله محيط ވަށާވޮޑިގެންވޭ. އެ ކަވަ، އިނގިރޭސި މި ކިޔަނީ ކަވަ ކުރުން ދޯ؟ އެއްކޮށް ވަށާވޮޑިގެންވޭ ނުވަތަ އެއިލާހުގެ ޢިލްމު އެމީހުން ވަށާލައިގެންވޭ، އެމީހުންނަށް އެއްވެސް އެއްޗެއް އެއިލާހަކަށް ނުފޮރުވޭ. އެ މާނައިގަ ވަށާވޮޑިގެންވޭ، އެއިލާހުގެ ޢިލްމު އެމީހުންގެ ވަށާލާފަވޭ. بالكافرين، ކާފަރުންގެ. ކާފަރުންގެ އެއްކެ ބާ މިއައީމަ މިތާގަ އަހަރުން މިއާ އެއްކޮށްލީމަ ވަށައިގެން ވެޔޭ ކާފަރުންގެ. އޭރުން އަހަރުމެންނަށް ދިވެހިބަހުގެ ތަރުޖަމާގެ މާނަ ދެން ކޮންމެހެން ގެ މިތާގަ ވަކިން އިންނައިރު ނަޔަސް މިއާ އެއްކޮށްލީމަ އަހަރުމެންނަށް އެ މާނަ ގަންނަ. ކާފިރީން މީނީ ކާފަރު މީ މީގެ މުފްރަދަކީ ކާފަރުވެފައިވާ މީހާ. އޭގެ ޖަމުޢަކީ ކާފިރޫނަ އަސްލު. ދެން މި ބާ އައުމުގެ ސަބަބުން ކާފިރީނޭ ވީ. މި އެއްޗެތި އަހަރުމެންނަށް އަނެއްކާވެސް ކުރިއަށް އޮތްތާގަ އިންޝާﷲ އިނގެމުންދާނެ. ކާފިރީނަޔާ ކާފިރޫނަޔާ އެއީ އަނެއް މާނަޔަށް އޭގެ ޒާތުގަ ބަދަލެއް އޮންނަ ކަމެއް ނޫން. އެއީ ޢަރަބި ބަހުގަ އެ ކަލިމަ ނުވަތަ އިސްމު އިންނަ ތަނެއްގެ ސަބަބުން. މިސާލަކަށް މިތާގަ މީނީ ބާ އައިސް. ކުރީގަ އަހަރުން ބުނަމެއްނު އިސްމެއްގެ ކުރިއަށް ޙަރުފު ޖައްރެއް، ޙަރުފު ޖައްރުތަކުގެ ތެރޭ ހިމެނޭ އެއްޗެއް އެ ބާއަކީ. އައީމަ އޭގެ ފަހަތު އަކުރު ޖެހެނީ އިބިފިލި. އެހެންވީމަ މިތާ މިސާލަކަށް بالكافر އިންނާނެ. ދެން ޖަމުޢު ވީމަ މި ވާގޮތަކީ މީތި ކާފިރޫން، ކާފިރީން. އެ ދެން އަހަރުން ޤަވާޢިދު ފަހުން ކިޔަވާނަން. އެވަރު އެނގުނީމަ އިންޝާﷲ މިހާރު ރަނގަޅުވާނެ. އަދި ސިފަރު ކިޔާނަން ވަ އަދި ﷲ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ محيط ވަށާވޮޑިގެން ވެޔޭ بالكافرين ކާފިރުންގެ، ކާފިރުންގެ ވަށާވޮޑިގެން ވެޔޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަނެއް މި އާޔަތުގެ މާނަ އަނެއްކާވެސް ކިޔާލާނަން އިނގޭ ކޮޅުން ފަށައިގެން. أو كصيب من السماء، ނުވަތަ އުޑުން އަންނަ ވިލާގަނޑެއް ފަދައޭ، فيه ظلمات ورعد وبرق. އެ ވިލާގަނޑުގައި ވެޔޭ އަނދިރިޔާ އަދި ގުގުރިޔާ ވިދުވަރު، ވިދުން ވެޔޭ. يجعلون أصابعهم في آذانهم من الصواعق حذر الموت. އެވެރިން ލައޭ، އެމީހުން އަޅައޭ އެމީހުންގެ އިނގިލިތައް ކަންފަތްތަކުގެ މަތީގަ. އެއީ އެ ހޮނު ގުގުރި، އެ ހޮނު ގަދަ އަޑުފައްގަނޑާއެކު އަންނަ އެ ހޮނު، އޭގެ ބިރުން އަދި މަރުވެދާނެތީވެ. މަރަށް ބިރުން އެމީހުން އެކަމަށްޓަކާ ކުރާ ކަމެކޭ. والله محيط بالكافرين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ވަށާވޮޑިގެންނޭ ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއް ވެސް ކާފަރުންގެ މޮޅަށް ދެނެވޮޑިގެންވޭ. އިލާހު ވަނީ އެމީހުންގެ ވަށާލާފަ. يكاد، يكاد މާނަ ގާތްވެގެން ވެޔޭ. كاد، كاد، كاد يكاد އެގޮތަށް ބޭނުންކުރާ އެއްޗެއް. كاد، كاد، كادوا، އޭގެން ފިޢުލު މުޟާރިޢު މީ يكاد. ގާތްވެގެން ވޭ البرق. ބަރަކީ މި އަޑުފައްގަނޑަކަށް އޮންނަ ވިދުވަރު ދޯ. އަންނަ ހޮނު. ގާތްވެގެން ވޭ އެއްކަލަ ހޮނު، يخطف، ޖަހައިގަތުން. ގާތްވެގެން ވޭ ހޮނު އައިސް ޖަހައިގަތުން. يخطف، خطف يخطف، يخطف، خطف يخطف. އެ ބޭނުން ކުރަނީ ޖަހައިގަތުމަށް. أبصارهم، އެވެރިންގެ ފެނުންތައް. މިހާރު ކުރީގަ އަހަރުން ފާހަގަކުރި أبصارهم ކުރީގައެއްނު ދޯ؟ މިތާގަ މިއިނީ أبصارهم. އެއީ މިތަނަށް މި ޖުމްލާގަ އަންނަ ގޮތުން މި ރާގެ ފިލި މި ބަދަލުވަނީ. އެ يخطف ޖަހައިގެންފާނެ ހިންނޭ، ޖަހައިގެންފާނެ ހިންނޭ ހީވަނީ މި ހޮނު އައިސް. أبصارهم އޭގެ ކޯއްޗެއް މި މަފްޢޫލުން ބިހި ރައްދުވާ ފަރާތަކީ އެމީހުންގެ ފެނުންތައް. އެހެންވެގެން މަފްޢޫލުން ބިހިގަ އަބަދުވެސް ޢަރަބި ބަހުގަ ޖެހޭނެ އަބަފިލި ރައްދުވާ ފަރާތު. އެހެންވެ އެމީހުންގެ ލޯތަކަށް މި ރައްދުވަނީ މި ޖަހައިގަތުން. އެހެންވެގެން މީގެ މި ޖެހެނީ އަބަފިލި. ދެން އެއްޗެއްތައް ސާރު އިންޝާﷲ ކުރިއަށް އޮތްތާ ކިޔަވާނެ. ދެން މިހާރު ކޮންމެ މާބޮޑަށް އެވަރު ނޭނގުނަސް އެކަމު ކުރީގެ އެއްކެ أبصارهم އައިސްފައި ފަހަރެއްގަ ކުއްޖަކަށް ސުވާލު އުފެދިދާނެތީ މި ބުނެލީ އިނގޭ. كلما، ކޮންމެ ހިނދެއްގަ. އަހަރުމެން ކުރީ ކިޔެވުނު لما އެހިނދުގަ ދޯ. ހަމަ އޭގެ އެގޮތަށް މި އިންނަ އެއްޗެއް މި كلما. كل މި ކިޔަނީ ކޮންމެ. كل شيء، ކޮންމެ ކަމެއް ވެސް. މިސާލަކަށް މި އާޔަތުގަ މި إن الله على كل شيء قدير. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަކަށަވަރުން ވެސް ހުރިހާ ކަމަކަށް، ހުރިހާ މިއިނީ كل. އެހެންވެ كلما ކޮންމެ ހިނދެއްގަ. އެ ހިނދު، لما އަކީ ހިނދު، އޭ ކުރިއަށް كل އައީމަ كلما. أضاء، އަލިކުރާ. މީގެ އަލި ކޮށްފި އަހަރުމެން ޖަހަންޖެހޭނެ، އެއީ މީގެ ފިޢުލު މާޟީ ވީމަ. لهم، އެވެރިންނަށް. އެވެރިންނަށް އަލިކުރާ ކޮންމެ ހިނދެއްގަ. އޭރު މިވަނީ كلما ކޮންމެ ހިނދެއްގަ، أضاء އަލިކޮށްފި، لهم އެވެރިންނަށް. مشوا، ހިނގާފި. މީގެ ޖަހަންޖެހޭނެ ހިނގާފި އެކީ ފިޢުލު މާޟީ مشى، مشيا، مشوا. مشى ބޭނުން ކުރަނީ އެކަކަށް، مشيا ދެމީހުން، مشوا މީ ޖަމްޢު މުޛައްކަރު ޣާއިބު. هم މީ ޞީޣާއަކީ هم، މީގެ ޟަމީރަކީ هم މީ مشوا، އެވެރިން އެބައިވަރު ފިރިހެންވެރިން ހިނގާފި. އެ މިތާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީކުރައްވަނީ كلما أضاء لهم، އަލިކުރާ ކޮންމެ ހިނދެއްގަ އެވެރިންނަށް، مشوا، އެވެރިން ހިނގައިގަނޭ. އެއީ يكاد، ގާތްވެގެން ވެޔޭ، البرق، އެ ހޮނު ގުގުރި، ނުވަތަ ހޮނު، އަޑާއެއްކޮށް އަންނަ ހޮނު، يخطف، ޖަހައިގަތުން، أبصارهم، އެވެރިންގެ ފެނުން. އެވެރިންގެ ފެނުން ޖަހައިގަތުން ވަރަށް ގާތްވެގެން ވޭ. كلما، ކޮންމެ ހިނދެއްގަ، أضاء لهم، އެވެރިންނަށް އަލިކުރާ ކޮންމެ ހިނދެއްގަ، އަލިކުރާ ކޮންމެ ހިނދެއްގަ، مشوا، އެވެރިން ހިނގަން ފަށައި. އެބައިމީހުން ހިނގަން ފަށައި. އެހެންވީމަ ހުރިހާ ކުދިން ނޯޓު ކޮށްލަން. مشوا ހަމަ އަހަރުން ކުރީގަ މީނީ ކިޔާފަ مشوا فيه އޭގަ. އަހަރުން ކުރީގަ މިރޭގަ ހަމަ ކިޔާފަ ފެނު فيه ދޯ. އޭގަ. މީނީ ހި، މީނީ އޭގަ ފީ. އެހެންވީމަ އޭގަ. و އަދި إذا އަކީ ނަމަ. އަދި ނަމަ، އެހެން ވެއްޖެ ނަމަ، ކަމެއް މިހެން ވެއްޖެ ނަމަ. أظلم، އަނދިރިކޮށްފި. އަނދިރިކޮށްފި، އަނދިރި ވެއްޖެ ވާހަކަ، އަނދިރި ކޮށްފިއޭ މީހަކު ނުވަތަ ބަޔަކު އައިސް ކުރުވީމަ، އަނދިރި ވެއްޖެޔާމު، ދިވެހި ތަރުޖަމާ ކުރާ އަނދިރި ވެއްޖެޔާމު، عليهم، އެވެރިންގެ މައްޗަށް. އެވެރިންގެ މައްޗަށް އަނދިރި ވެއްޖެޔާމު ނުވަތަ އަނދިރި ކޮށްފިއްޔާމު، قاموا، އެވެރިން ހުއްޓެޔޭ. ހުއްޓެއްޖެ. ހުއްޓެއްޖެ. މީ هم ހަމަ އިނގޭ. ކެވް ޟަމީރު މީ. هم ޟަމީރު މީ އެވެރިން ޖަމްޢު މުޛައްކަރު ޣާއިބު. އެވެރިން ހުއްޓޭ. قام، قاما، قاموا. قام ޢަރަބި ބަހުން ކިޔާނެ ތެދުވުމަށް ވެސް. ހަމަ އެގޮތަށް ޢަރަބި ބަހުން قام ކިޔާނެ قم ހުއްޓޭށޭ ވެސް. قف ވެސް ހަމަ އެގޮތަށް ބޭނުން ކުރާނެ، قف ބޭނުން ކުރާނެ. وقف ތެދުވުމަށް ކިޔާނެ، ހަމަ އޭގެ އަމުރަކަށް އިންނާނެ قف ތެދުވާށޭ. ހަމަ އެ ބޭނުން ކުރެވޭނެ ހަމަ އެކޭ، ހުއްޓުމަށް ވެސް، ހިނގަމުންދާ މީހަކު، ދުވަމުންދާ މީހަކު ހުއްޓުމަށް ވެސް ހަމަ وقف ވެސް ބޭނުން ކުރެވޭނެ. ހަމަ އެގޮތަށް قام ވެސް ބޭނުން ކުރެވޭނެ. قام، قاما، قاموا. އެވެރިން ހުއްޓެއްޖެޔޭ. و އަދި لو ނަމަ. އޭރު ކުރީގަސް މީނީ إذا ވެސް މީނީ ނަމާގެ މާނައިގަ، لو ވެސް މީނީ ނަމަ. އެކަމަސް މި ބޭނުންކުރާ ތަން ޢަރަބި ބަހުގަ ތަފާތުވާނެ. މި ޖުމްލާގަ ބޭނުންކުރާ ހިސާބުތައް ނުވަތަ އެ ބޭނުންކުރާ ގޮތްތައް ތަފާތުވާނެ. މިސާލަކަށް އަހަރުމެންނަށް ދިވެހި ބަހުގަ ނަމަ ބޭނުންކުރާ ކޮންމެ ތަނެއްގައި ޢަރަބި ބަހުގަ މި لو އަދި إذا ބޭނުމެއް ނުކުރާނެ. އެ ދިވެހި ނަމަ ހަމަ މިތާގަސް މީނީ ނަމަ، މިތާގަސް މީނީ ނަމަ. އެހެނަސް ޢަރަބި ބަހުގަ އެއްޗެއް ޖުމްލައެއް ތަރުޖަމާ ކުރާއިރު ނުވަތަ އެއްޗެއް ބުނަން ބޭނުންވާއިރު، މިސާލަކަށް لو އެއް ބޭނުން ނުކުރޭނެ، إذا ބޭނުން ކުރާނެ. މިސާލަކަށް ބައެއް ފަހަރު އެހެން ވިޔަސް. މުޠުލަޤުކޮށް އެހެނެއް ނުވާނެ. އެ ބަސްތައް އެގޮތަކަށް ނުހުންނާނެ. شاء، އިރާދަ ކުރައްވައިފި. شاء އަކީ ފިޢުލު މާޟީ، شاء، شاء، شاءوا. ފިޢުލު މާޟީ މި ހުވަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިސްބަތްކޮށް މި އިންނަނީ އިރާދަ ކުރައްވައިފި. އިރާދަ ކުރުން އެއީ މީގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ﷲ. ولو شاء، إن شاء الله އަހަރު މި ކިޔަނީ ނޫން. ހަމަ އެއީ މި މާނައިގަ ހަމަ ބޭނުން ކުރާ އެއްޗެއް إن شاء الله. لو شاء الله އިން މިސާލަކަށް އަހަރުމެން އެކަހަލަ ތަންތާކު ބޭނުން ނުކުރާނެ. ޙަދީޘްތަކާ އެއްޗެއް އައިސް އިންނާނެ އެއީ އެގޮތަށް ވަކިން އަންނައިރަކު ބޭނުން ކުރާ ގޮތެއް ނޫން. އެކަމަކު މިތާގަ މާނަ މީނީ އެގޮތަށޭ. لو شاء الله، إن شاء الله ހަމަ މާނައިގަ މީނީ. ހަމަ لو ނަމަ، إن ވެސް އެ ބޭނުން ކުރަނީ. ހަމަ إذا ވެސް ބޭނުން ކުރެވިދާނެ. إذا شاء الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޭނުން ވެއްޖެނަމަ، إذ شاء الله، އެ ހަމަ އެގޮތަށް ބޭނުން ކުރާ އެއްޗެއް. މިތާގަ މީނީ لو ބޭނުން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ولو އަދި ނަމަ، شاء އިރާދަ ކުރައްވައިފި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. فيه އޭގަ ވެޔޭ. އެމީހުން قاموا، އެމީހުން ކޮޅަށް މި ހުއްޓެޔޭ. ހިނގައިގަނެޔޭ. مشوا، މި ކުރީގަ މީނީ مشوا ހިނގައިގަނެ، فيه އޭގަ. އެ އަލީގަ އެމީހުން ހިނގައިގަނެ. و އަދި إذا ނަމަ، أظلم އަނދިރިކޮށްފި ނަމަ، عليهم އެވެރިންގެ މައްޗަށް، قاموا އެވެރިން ހުއްޓެތޭ. و އަދި لو ނަމަ، شاء އިރާދަ ކުރައްވައިފި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެން މީގެ ތަންކޮޅެއް ތަފްޞީލުކޮށް އަހަރު މާނަ ކިޔާއިރު ނުވަތަ ދިގުކޮށް ކިޔާއިރު. މިހާރު فيه ގުޅޭނީ ކުރީގެ ބަޔާ. އެއީ މީނީ كلما أضاء لهم مشوا فيه. އެމީހުންނަށް އަލިކޮށްފިނަމަ އެމީހުން އޭގަ ހިނގައިގަނެޔޭ. އެ ހިސާބަށް ޖުމްލަ ކުރީގެ ބައި ޖުމްލަ ނިމުނީ. ދެން މި އިންނަނީ އެހެން ޖުމްލައެއް. وإذا أظلم عليهم، އަދި އެމީހުންނަށް އަނދިރި ވެއްޖެނަމަ، ދިވެހިބަހުން ކިޔާނެ އެހެން އަނދިރި ކޮށްފިއެއްނު، އަރަބި ބަހުގެ ގޮތަށް ބޭނުން ނުކުރޭނު. އެހެންވީމަ އަހަރުމެން ކިޔާނީ ކިހިނެއް؟ وإذا أظلم عليهم، އެވެރިންގެ މައްޗަށް އަނދިރި ވެއްޖެނަމަ، ނުވަތަ އެވެރިންނަށް އަނދިރިކަން އައިސްފިނަމަ، ހަމަ އެގޮތަށް ވެސް ރަނގަޅުވާނެ. އެވެރިންނަށް އަނދިރި ވެއްޖެނަމަ، قاموا، އެވެރިން ހުއްޓެތެ. ولو شاء الله، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަފުޅު ކުރައްވާނަމަ، އިލާހު އިރާދަ ކުރައްވާނަމަ، ހިސާބު މި އަހަރުމެންނަށް މި ސްލައިޑުގެ މި ކަލިމަތައް ނިމުނީ. އެ ހުރިހާ ކުދިން ސޭމް ނޯޓު ކޮށްލަ. لذهب بسمعهم وأبصارهم إن الله على كل شيء قدير. ލަ، ﷲ ސުބްޙާނަހޫ ބޭނުން ކުރައްވާ މިންނަނީ ހަމަ ކަށަވަރުން. އެއީ ވަރުގަދަ ކޮށްލުމަށްޓަކައި އިންނަ ހަމަ ބޭނުން ކުރާ ގޮތަށް އަރަބި ބޭނުން ކުރާ އެއްޗެއް. އެކަމް މި ފިޢުލުގެ ކުރިޔަށް މި އަންނާނީ. ލަ، ذهب ހަމަ ކަށަވަރުން ވެސް ذهب ހިނގައްޖެ. އެކަމަކު އިންނާނެ މި ބި ގެ ކުރީވެސް ބުނީމެއްނު. މި ބާ އައީމަ އޭގެ މާނަ ތަފާތުވާނެ ގެންދަވައިފި. އެހެންވީމަ އަހަރުމެން މިތާގަ އަހަރުމެން މިހާރު މި ބާ ފަހަތަށް އަންނާތީ ذهبގެ މާނައަކީ ދިޔުން، ހިނގައްޖެ. ހިނގައްޖެ އިންނާނެ ދިޔުން. އެކަމަކު ބާ ފަހަތަށް އައީމަ މި ވާގޮތަކީ ގެންދަވާ، ގެންގޮއްސި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިސްބަތްކޮށް އަހަރުން އެމަ ކީކޭ ލިޔާނެ؟ ގެންދަވައިފި. އެހެންނަސް އަހަރުމެންނަށް ލަފްޒީ ގޮތުން އަހަރުމެންނަށް އެނގެން ޖެހޭނެ ذهبގެ މާނައަކީ ދިޔުންކަން. އޭރުން އަހަރުމެން އެހެން ތަނެއްގަ މީތި އައީމަ އެނގޭނެ. އެކަމަކު މީގެ ފަހަތަށް ކުރީގަސް ބުނީމެއްނު އެއްކެ ذهب މިކާލަ ފިޢުލު މި ތިނެތިން ހެދިފަ އޮންނަ އިސްމުތަކުގެ ފަހަތަށް ޙަރުފު ޖައްރު މި ބާ އައީމަ މި ވާގޮތަކީ އޭގެ މާނަ މި ބަދަލުވަނީ ގެންދިޔުމަށް. އެގޮތަށް ބާ ذهب ގެންނަ. އަދި ސޭމް ބައި ކަލިމަތައް ހުންނާނެ އެގޮތަށް. މިތާގަ އަހަރުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެޔާގެން ވަޑައިގެންފި. އެގޮތަށް ދިވެހިބަސް ބޭނުން ކުރައްވައިނު. އެމީހުންގެ ކަންފަތާގެން، އެމީހުންގެ އަޑުއިވުމާގެން ވަޑައިގެންފި. އެއީ ހަމަ ދިވެހިބަސް އަރަބި ބަސް ތެރެއިން ކަންނޭނގެ އެގޮތަށް އެ އައިސް ހުންނަނީ. މިތާގަސް އަހަރުމެންނަށް އެޔާގެން ވަޑައިގެންފި އޭގެ މާނަ ކޮންމެހެން އައިސް ހިފައިގެން ދާ ވާހަކައެއް ނޫންތަ؟ އެއީ ގެންދަވާފި ވާހަކަތަ އަސްލު އެއީ. بسمعهم، އެވެރިންގެ ވެރިންގެ އަޑުއެހުން. އަޑުއެހުން. بسمعهم، އެވެރިންގެ އަޑުއެހުން. މި ބާ މިތާގަ މާނަ ކުރާނެ އަހަރުން ކުރިޔަށް ކަލިމައެއް ލައިގެން لذهب، ހަމަ ކަށަވަރުން ވެސް ގެންދަވައިފި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ هو މިތާ ފޮރުވިފައެއް ނުވާނެ. އަސްލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަންފުޅު މިތަނަށް އަހަރުމެންނަށް ލެވޭނެ. އެ ކީއްވެ މިތާގަ هو ޟަމީރު ފޮރުވިފައެއް ނުވާ؟ އަހަރުންނަށް މިހާރު އިނގޭތާ އެއްކަލަ ޞީޣާތަކުން ذهبއަކީ ހުވަޔާ ދިމާވާ ޞީޣާއެއް ނުވޭ. އެންނުވަނީ އެއީ ވާހިދު މުޛައްކަރު ޣާއިބު. މިތަނަށް އަހަރުމެން ބޭނުންވެއްޖާ ހަމަ ހުވަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަންފުޅު ނުވަތަ އެފަރާތުގެ ނުވަތަ އޭނަ އެގޮތަށް މާނަ ލެވޭނެ. لذهب، ފަހެ އެފަރާތުން ގެންދަވައިފިއޭ، بسمعهم، އެވެރިންގެ އަޑުއެހުންތައް، އަޑުއެހުން. و، އަދި، أبصارهم، ފެނުންތައް. މިވެސް ހަމަ އެވެރިންގެ ހުމް މިނި މިތާގަ އައިސް ކުރީގަސް މިނި ހަމަ ހުމް. އެވެރިންގެ އަޑުއެހުންތަކާ އަދި އެވެރިންގެ ފެނުން، އެވެރިންގެ އަޑުއެހުމާ އަދި އެވެރިންގެ ފެނުންތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންދަވައިފި. إن، ހަމަކަށަވަރުން. މީނަ މިތާގެ އިންނަ އައިސް ހަމަކަށަވަރެކޮށް މިތާގެ މިނި ذهب ލަ ހަމަ އައިސް ހަމަކަށަވަރުންގެ މާނަ. މި އިންނައެއް ނާންނާނެ ފިޢުލުގެ ކުރިޔަކަށް، ލަ އިންނަ، ލަ އަންނާނެ ފިޢުލުތަކުގެ ކުރިޔަށް. އިންނަ ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ޢަލާ، މިތާގަ ޢަލާގެ މާނަ އަސްލު މަތިތާ އިންނަނީ ދޯ؟ ދެން އަހަރުމެން ޖަހާލަން މަތި. އެކަމު ދިވެހިބަހަށް ގެންނައިރު ޢަލާގެ މިތާގަ މަތީގެ މާނައެއް އިންނާނީ. ކުއްލު، ކޮންމެ. ކުރީގަ އަހަރުމެން އެނގެއްޖެ ކުއްލަމާ، މީނަ މިތާގަ ދޯ ކުއްލަމާ. ކޮންމެ ހިނދެއްގަ މާ ފަހަތަށް އައިމަ. ކުއްލުގެ މާނައަކީ ހުރިހާ، އޯލް އިނގިރޭސި މި ކިޔާ ALL. ޝައިއިން ކަމެއް، ކަންތައް. ކަންތައް މިތާގަ އަހަރުމެން ޖަހާނަ ޝައިއަކީ އެއްޗެހި ނުވަތަ ކަންތައް. މިތާގަ އަހަރުމެން ތަރުޖަމާ ކުރާނީ އެކޭ ކަންތަކުގެ މާނަތަ މީނީ ދޯ؟ ކަންކަން. ޝައި ކިޔާނެ އެއްޗެއްސަށް ވެސް އިނގޭ. ހުރިހާ ކަމަކަށް މިތާގަ މިނީ އެ މާނަގަ އަސްލަތި ޤަދީރު، ކުޅަދުންވަންތަވެގެންވާ ފަރާތް. ހަމަ މި ހުރިހާ އެއްޗެއް ލިޔަންޖެހޭނެ. އެއީ މީގެ ޤަދީރުގެ މާނައަކީ އިސްމެއް މީ ނަމެއް. އެހެންމަ ފަރާތް ވެސް އަހަރުން ލިޔަންޖެހޭނެތާ. ކުޅަދުންވަންތަ ވެގެންވާ ފަރާތް. އެހެންމަ އައްލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް ކުޅަދުންވަންތަ ވެގެންވޭ، ކެރިގެންވޭ، ވާނެ އައްލާހު ސުބްޙާނަހޫ ވަތަޢާލާ. لذهب، ފަހެ ހަމަ ކަށަވަރުން ހިނގައްޖެޔޭ، ނުވަތަ ގެންދަވައިފިޔޭ، بسمعهم، އެވެރިންގެ ފެނުންތައް. އެވެރިންގެ އަޑުއެހުން، އެވެރިންގެ އަޑުއެހުން، وأبصارهم، އަދި އެވެރިންގެ ފެނުންތައް. إن، ހަމަކަށަވަރުން، الله، އައްލާހު ސުބްޙާނަހޫ ވަތަޢާލާ، عَلَى، މަތިވެގެންވޭ، ނުވަތަ އެކަމަށް ކުޅަދާނަ މި ވެގެންވެޔޭ، كُلَّ شَيْءٍ قَدِيرٌ، ހުރިހާ ކަމަކަށް ކުޅަދުންވެގެންވާ ފަރާތެއް ކަމުގަ. އެކަލާނގެއަކީ އެފަދަ ފަރާތެކޭ. އެހެންމަ އެއީ މި އާޔަތުގެ މި ކަލިމަތަކުގެ މާނަތައް. މި ހުރިހާ ކުދިން ލިޔެލާތި. އަދި އެއްފަހަރު އަހަރުމެން ކިޔާލާނަން މި ކުރީގަ ދިޔަ މި ބައިތައް އެއްކޮށް ކިޔާލާނަން. يَكَادُ الْبَرْقُ، ގާތްވެގެން ވެޔޭ އެމީހުންގެ އަޑުފައްގަނޑާއެކު އަންނަ ހޮނު. يَكَادُ الْبَرْقُ. އެމީހުން މި އަޑުފައްގަނޑާއެކު އަންނަ ހޮނެއް ނޫން. ކުރީގަ އަހަރުމެން އޭތި ތަރުޖަމާ ކޮށްފަ އިންނާނީ މި ޞަވާޢިޤަކީ އަޑުފައްގަނޑާއެކު އަންނަ ހޮނު. ދެން މި ބަރުޤަކީ ވިދުވަރު. އެތަން ރަނގަޅުކޮށްލަން ޖެހޭނެ. ކުއްޖަކު ފާހަގަވެސް ކޮށްލައިފި އަސްލު. ބަރުޤަކީ މިތާގަ އަހަރުމެން ޖަހާލާނެ ވިދުވަރު އިނގޭ. މީތި ކަނޑާ އެއްޗެއް. ވިދުން ޖެހީމަ ކަމަކު ނުވާ، ވިދުވަރު. އޭރުން ދިވެހި ބަހަށް ބޮޑަށް ފެތޭނެ. ބަރުޤަކީ ވިދުވަރު. يَكَادُ الْبَرْقُ، އެ ވިދުވަރު ނުވަތަ އެ ގުގުރާ ވިދާއިރުގަ ވިދާ ވިދުން، يَخْطَفُ، ޖަހައިގަތުން، ޖަހައިގެންފާނެހެންނޭ، أَبْصَارَهُمْ، އެވެރިންގެ ކަންފަތްތައް، އެވެރިންގެ ފެނުންތައް. ގާތްވެގެން ވެޔޭ ވިދުވަރު އެވެރިންގެ ފެނުންތައް ޖަހައިގަތުން. كُلَّمَا أَضَاءَ لَهُمْ، އެވެރިންނަށް އަލިކުރާ ކޮންމެ ހިނދެއްގަ، އެވެރިންނަށް އަލިކުރާ ކޮންމެ ހިނދެއްގަ، مَشَوْا فِيهِ، އެވެރިން އޭގަ ހިނގައިގަނެޔޭ. وَإِذَا أَظْلَمَ عَلَيْهِمْ، އަދި އެވެރިންނަށް އަލިކޮށްފިނަމަ، އެވެރިންނަށް އަލިވެއްޖެނަމަ ނުވަތަ އަލިކޮށްފިނަމަ، قَامُوا، وَإِذَا أَظْلَمَ عَلَيْهِمْ، އަދި އެވެރިންނަށް އަނދިރިކޮށްފިނަމަ، އެވެރިންނަށް އަނދިރިވެގެން ހިނގައްޖެނަމަ، ނުވަތަ މި އަނދިރި ކޮށްފިނަމަ، عَلَيْهِمْ، އެވެރިންގެ މައްޗަށް، قَامُوا، އެވެރިން ހުއްޓެޔޭ. وَلَوْ شَاءَ اللَّهُ، އަދި އައްލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަފުޅު ކުރައްވާ ނަމަ، لَذَهَبَ بِسَمْعِهِمْ، ހަމަ ކަށަވަރުން ވެސް ގެންދަވައިފި އައްލާހު ސުބްޙާނަހޫ ވަތަޢާލާ، بِسَمْعِهِمْ، އެވެރިންގެ އަޑުއެހުން، وَأَبْصَارِهِمْ، އަދި އެވެރިންގެ ފެނުންތައް. إِنَّ اللَّهَ، ހަމަ ކަށަވަރުން އައްލާހު ސުބްޙާނަހޫ ވަތަޢާލާ، عَلَى كُلِّ شَيْءٍ قَدِيرٌ، ކުޅަދުންވަންތަ ވެގެންވެޔޭ ހުރިހާ ކަމަކަށް ވެސް. އެލާހަކީ ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ ވެގެންވާ އިލާހެއް. އަހަރުމެން އެއްކޮށް މި އަނެއްކާވެސް ކިޔާލާނަން މި އަހަރުމެން މިރޭ މި ކީ އާޔަތްތަކުގެ ތަރުޖަމާ. صُمٌّ، ބީރު ބައެކޭ، بُكْمٌ، މަންމަން ބައެކޭ، عُمْيٌ، އަދި އަނދިރިވެސް ބައެކޭ. فَهُمْ لَا يَرْجِعُونَ، ފަހެ އެވެރިން އެނބުރި ނާންނާނެ، ނާންނަ ހުއްޓޭ. أَوْ كَصَيِّبٍ، ނުވަތަ އެވެރިންގެ މިސާލަކީ، ނުވަތަ މިސާލަކީ، صَيِّبٍ، ވިލާގަނޑެއް، މި ވިއްސާރަ ވިލާގަނޑެއް ފަދަ ބައެކޭ. مِنَ السَّمَاءِ، އުޑުން އަންނަ. فِيهِ ظُلُمَاتٌ، އެ ވިލާގަނޑުގަ ވޭ އަނދިރިތައް. وَرَعْدٌ، އަދި ގުގުރުމާ، وَبَرْقٌ، ވިދުވަރު. يَجْعَلُونَ، އެވެރިން ލަޔޭ، أَصَابِعَهُمْ، އެވެރިންގެ އިނގިލިތައް، فِي آذَانِهِمْ، އެވެރިންގެ ކަންފަތުގެ ތެރެއަށް. އެއީ މި ލަފްޒީ މާނަ އަހަރުމެން ކުރާ އެކަމަކު އަހަރުމެން ދިވެހި ބަހަށް ގެންނައިރު ބުނަންޖެހޭނެ އެވެރިން ކަންފަތްތަކުގެ މަތީގައި އެމީހުން އިނގިލި އަޅައޭ. އެގޮތަކަށް ދިވެހިން ބޭނުން ކުރަނީ. އެކަމަކު އަރަބި ބަހުގަ މި فِي آذَانٍ އޭގެ މާނައަކީ ހަމަ އެއްތަން މަތީގަ އެޅުމަށް ބޭނުން ކުރާ. مِنَ الصَّوَاعِقِ، ހޮނު ގުގުރިއެއްގެ އަޑާއެކު އަންނަ ހޮނު ގުގުރީގެ އެކަމާ ހުރެ އެމީހުން މި ކަންފަތުގަ މި އަޅަނީ އިނގިލިތައް. حَذَرَ الْمَوْتِ، އެމީހުން މަރަށް ބިރުން ކުރާ ކަމެއް. وَاللَّهُ مُحِيطٌ بِالْكَافِرِينَ، ހަމަކަށަވަރުން އައްލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ވަށާވޮޑިގެންނެވަނީ ކާފިރުންގެ. އެލާހު ވަނީ އެމީހުންގެ ހުރިހާ ވަށައިގެން ހުރިހާ ޢިލްމެއް އެލާހަށް އެނގިވޮޑިގެންވޭ. يَكَادُ الْبَرْقُ يَخْطَفُ أَبْصَارَهُمْ. ގާތްވެގެން ވެޔޭ އެމީހުން މި ވިދުވަރު އައިސް އެމީހުންގެ ފެނުންތައް ޖަހައިގަތުން. އެއީ ހަމަ ވަރަށް ގާތްކަމެކޭ، ވިދުވަރު އައިސް އެމީހުންގެ ފެނުންތައް ޖަހައިގަތުން. كُلَّمَا أَضَاءَ لَهُمْ، އެވެރިންނަށް އަލިކުރާ ކޮންމެ ހިނދެއްގަ، مَشَوْا فِيهِ، އޭގެ ތެރޭގައި އެމީހުން ހިނގަން ފަށައި. وإذا أظلم عليهم، އަދި އެމީހުންގެ މައްޗަށް އަނދިރި ކޮށްފިނަމަ، ނުވަތަ އަނދިރި ވެއްޖެނަމަ، قاموا، އެމީހުން ހުއްޓިދޭ. ولو شاء الله، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަފުޅު ކުރައްވައިފިނަމަ، ކުރައްވާނެނަމަ، އެގޮތަށް ވެސް ހަމަ ރަނގަޅުވާނެ. މީގެ މާޟީގެ މާނާގެ ބޭނުން ކުރިޔަސް ނުވަތަ ކުރައްވައިފިނަމަ، އެ މާނާގެ ވެސް، لذهب بسمعهم وأبصارهم. ފަހެ ހަމަ ކަށަވަރުން ވެސް ގެންދަވައިފިއްސޭ އެމީހުންގެ އަޑުއެހުމާ އަދި އެމީހުންގެ ފެނުންތައް. إن الله، ހަމަ ކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، على كل شيء قدير، އެއީ ހުރިހާ ކަމަކަށް ވެސް ޤުދުރަތްތެރި އިލާހެއް، ކުޅަދުންވަންތަ އިލާހެއް. އެހެންވީމަ މިރޭ މި ހިސާބުން ކުލާސް ނިންމާލާނަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް ކިޔެވި އަދި ކިޔަވަދޭ އެއްޗެހީގެ ޢަމަލު ކުރުމަށް ތައުފީޤު ދެއްވުން. وآخر دعوانا الحمد لله رب العالمين.